คณะสงฆ์ด้วยความเคารพอย่างยิ่ง เจริญพรญาติโยมทุกผู้ทุกคนเด้อนะ เอามือลงให้ใหญ่ ขอเวลาจักหน่อย เฮาเคยว่าแต่เด็กน้อยมันเว้ายาก บัดนี้อยู่นี่คือสิบ่มีเด็กน้อยปานใด ก็สิอยากให้มันเว้ายากคือเด็กน้อยเด้อ หรือมันสิเข้าตำราโบราณเพิ่นว่า ไม้อ่อนดัดง่าย ไม้แก่ดัดยาก เป็นจั่งซั้นอยู่บ่เนาะ ผ่านพ่อแม่ครูอาจารย์ องค์หลวงปู่สอน เพิ่นได้ปูพื้นฐานให้กับพี่น้องเฮามานี่ก็หลายสิบปีแล้วนะ ผู้ใดเฮ็ดตามคำสอนคำแนะนำเพิ่นเนี่ย ร่ำรวย พออยู่พอกินเบิด หมู่เฮาบ่ร่ำบ่รวย สุขภาพแข็งแรง อยู่มาปานนี้ก็ โอ้ เก่งเติบอยู่เด้ คนสิได้อายุ 60 70 ปีนี่ ผ่านร้อนผ่านหนาว สูงพอสมควร บ่ได้ง่ายปานใดเด้ อายุ 60 ปีนี่ บ่แม่นเกิดมาสิได้ปุ๊บปั๊บโลดเด้ ฟังเทศน์นี่มันต้องคิดจักหน่อยเนาะ แม่ออกพ่อออก ชีวิตนี่มันสับสนแท้เด้ สับสนซื่อๆ บ่แล้ว ยอกย้อนกลับไปกลับมา เห็นบ่ วงเวียนชีวิต จักไผเป็นไผ จั่งว่ามื้อนี้ก็ได้มาพ้อครู พ้ออาจารย์ พ้อหมู่คณะ ลูกศิษย์ลูกหา อย่างหลวงปู่แหวงจั่งซี้ก็ฮู้จักกันมาก่อน อาจารย์สดจั่งซี้ก็คุ้นเคยกันมาก่อน คุณโกนี่ก็ฮู้จักคุ้นเคยมาก่อน แต่เพิ่นเป็นพระอุปัฏฐากองค์หลวงพ่อใหญ่วัดหนองป่าพง ที่สำคัญก็คือ อยากเว้าฮอดอาจารย์วิชัยจักหน่อยนะ ได้มาเห็นอีก ดีใจนำเด้อ ที่ได้บ่ลืมพุทธศาสนา บ่ลืมคำสอนของครูของอาจารย์ ถ้ามันสงสัยออกไปเบิ่งกันนะ ให้มันหายสงสัย เมื่อคลายความสงสัยแล้วก็กลับคืนมา บ่มีหยังสงสัยแล้ว บวชแต่น้อย บ่เห็นฮอยหมูแม่ คือเพิ่นว่า มันยาก เว้าไปจั่งซั้นละ แม่ออก มื้อนี้เฮามาร่วมกันถวายกุฏินี่บ่ แม่ออก พ่อออก เจ้าภาพ พี่น้อง เจ้าภาพกุฏิ กุฏินี่ก็ถือว่าเป็นหม่องอยู่หม่องเซา หม่องสำคัญ บ่ว่าญาติว่าโยม บ้านเพิ่นก็เอิ้นหม่องอยู่หม่องเซา พระพุทธเจ้าเพิ่นจั่งเว้ารวมกันว่าปัจจัยสี่ แต่ว่าหมู่เฮาก็คลาดเคลื่อนไปหลาย คันถามว่าปัจจัยสี่แล้วเอาเงินใส่ซองมาให้พระโลด ใส่ละซองปัจจัยโลดนะ เอาเงินใส่ซองมาให้พระโลด ปัจจัยแปลว่าคุณเครื่องที่ทำสิ่งนั้น สิ่งนั้นให้เจริญขึ้น ในลักษณะนี้ก็คือทำสถานที่นี้ให้เจริญขึ้น เป็นวัดเฮ็ดใหม่ ก่อตั้งใหม่ แต่ว่าอาจารย์เพิ่นก็มีฝีมือ มีฝีมือในการเฮ็ดการทำการสร้าง เป็นหัวเรี่ยวหัวแรง ออกแบบออกแปน ศาลาหลังนี้เป็นสังฆานุสติไปในโตเด้ แม่ออก บ่แม่นเรื่องง่ายปานใดเด้ หลวงพ่อใหญ่วัดหนองป่าพง เพิ่นเมตตาให้เหล็กมาทำโครงหลังคา แม่ออก เพิ่นยังเห็นคุณงามความดีของลูกศิษย์ ที่เพิ่นเคยอุปัฏฐากดูแลเพิ่น กุฏิหลังนี้จึงเป็นกุฏิที่เฮาจะต้องระลึกนึกเห็นนะ พอสมควร เพราะว่าคุณงามความดีของอาจารย์เพิ่นได้ไปเฮ็ดไปทำนำครูนำอาจารย์ ก็ยังแผ่ผายออกมาฮอดบ้านขี้เหล็ก และบ้านขี้เหล็กสมัยก่อนแต่กี้ วันที่ 28 29 แต่อดีตอาจารย์วิชัยเพิ่นบริหารแต่กี้ เฮ็ดบุญนำหลวงปู่สอน เฮ็ดบุญนำหลวงปู่สอนนี่บ่แม่นอุทิศบุญให้เพิ่นใด เข้าใจบ่ แม่ออก หลายหม่อง เฮ็ดบุญนำพระ คันพระตายก็ไปสวดกุศลาให้เพิ่น คันพระตายอุทิศให้เพิ่น เพิ่นตกทุกข์ก็ให้พ้นจากทุกข์ ถ้าสุขก็ให้สุขยิ่งๆ ขึ้นไป เพิ่นสวดมาจนเพิ่นตายเนาะ กุศลาก็ได้เนาะ ได้เบิดกู้โตโลด สิบ่ขึ้นสวรรค์ย่องๆ เพิ่นว่า คันไปนำกุศลานะ พิจารณาเบิ่ง จั่งว่าอาตมาเคยไป มันบ่มีในภาษาบาลีหรอก ที่แปลกันไปยืดยาวเข้าไปนะ บุตรีบุตรา สามีภรรยา มันคล่อง ใกล้สิจบไปเด้ ลืมบาด ทายกผู้เฒ่า เอาใหม่เนาะ เพิ่นว่า โอ้ย อีมานี่มันคือมายากแท้เนาะ มาก็บ่เตรียมพร้อม ว่าซั่น มาลืมหน้าลืมหลัง จั่งว่าเมื่อเฮาระลึกนึกถึงคุณครูอาจารย์นี่ เฮาทำบุญบูชาคุณเพิ่น บูชาคุณ บูชาธรรมคำสอนพ่อแม่ครูอาจารย์ เนื่องด้วยศิษย์ทั้งหลายสำนึกในบุญคุณคุณธรรม เพิ่นบอกเพิ่นสอน ให้เฮาพิจารณาจั่งซี้นะ จักเฮาสิเอาบุญหยังไปแผ่ให้เพิ่นเนาะ แม่นบ่ กำลังเฮาบ่พอ ศีลห้า คันถ้าแม่นเอาไปประพฤติปฏิบัตินี่ครับ โอ้ จักสิเจริญแล้ว สมัยแต่กี้อาตมามาสวดมาติกางานศพอยู่บ้านนี่ล่ะ พระก็เข้ามาไวแหน่ มาสวดงานศพนำเพิ่น แต่กี้เที่ยวมาดูแลบ้านขี้เหล็กนี่นะ คุ้นกับเจ้าอาวาสเพิ่น มาเห็นพ่อออกผู้หนึ่ง นุ่งโสร่งเสื้อบ่ใส่ นอนอยู่แคร่ ขดดองงองอยู่ ส่ำหมานอนยามหนาวเอาโลดนะ เห็นพระมาแล้วลุกปังงองไปแงงขึ้น โอ้ย เพิ่นศรัทธาอาจารย์วิชัยหลาย อารามที่ลุกมาศรัทธานั่น ขวดเหล้าสองขวดจิ้งไปคนละทาง คันถ้าเมามาละ คิดศรัทธาพระขึ้นมาหลาย แม่ออก ศีลนั่นเป็นเรื่องที่เฮาตระหนักเอาไปปฏิบัติ บ่แม่นเรื่องเว้าเล่นเด้ ถ้าเว้าเล่นนี่ แล้วบ่เอาไปทำไปเฮ็ดนี่ แม่ออกคิดเบิ่ง พระพุทธเจ้าเพิ่นเปรียบว่า มือเฮาไปกำหญ้าคาหลวมๆ แล้วก็ดึงนั่นนะ มันสิบาดไม้บาดมือเฮาส่ำใด ใบหญ้าคามันคมส่ำใด ขนาดเฮาสมาทานศีลก็ยังหัวดีพร้อมเด้ วิสุงวิสุงรัตนทายะ วิสุงวิสุงรัตนทายะ ข้าพเจ้าจะเรียกปฏิบัติเป็นข้อๆ เพิ่นว่าจั่งนั้นเด้ บางเทื่อลางหม่องนี่ไปฮอด อย่าสิว่านำเพิ่นเด้อ ขอสุราเมรยะ มึงเฮ็ดบ่ได้ มึงบาปเด้ เพิ่นว่า ฮอดขอสุราเมรยะ มิดอิงติ่ง บ่มีผู้ใดกล้าว่านำก้นพระ แม่ออกให้เข้าใจเด้อ บ่ฮู้ศาสนา บ่ฮู้ภาษาบาลี บ่เข้าวัดจักเทื่อ ไปเฮ็ดบาปมันก็บาปคือเก่า ไปเฮ็ดบุญมันก็ได้บุญคือเก่า มันอยู่นำการกระทำของแต่ละคน พระพุทธเจ้าเพิ่นจึงยกมาชี้แจงให้เฮาเห็นว่านี่คือโตบาป นี่คือส่วนที่ทะลุไปหาบาป อย่าพากันเฮ็ด มันบ่ดี เพิ่นจึงเว้าเรื่องศีลขึ้นมาให้เฮาทำ มาเฮ็ด พิจารณาจั่งซั้นนะ เฮาสังเกตเบิ่งบ่ ถ้าไปงานเฮ็ดบุญให้พระนี่ สิ สิอุทิศให้พระโลด จักไปอุทิศให้เพิ่นจั่งใด เพิ่น โอ้ อาตมาเคารพหลวงปู่สอนเด้ ว่าเพิ่นเป็นพระอริยเจ้ารูปหนึ่ง เพิ่นได้ในความรู้สึกของอาตมาว่านั้นซะ คันถ้าว่าเฮ็ดบุญให้ผู้ใดผู้หนึ่ง นาย ก นาย ข ที่คนสิหลายส่ำนี้บ่ บ่หลายหรอก บาดนี้หลวงปู่สอนผู้องค์เดียวรูปเดียวนี่ ผู้นั้นก็อยากเฮ็ดบุญหา ผู้นี้ก็อยากเฮ็ดบุญหา ลูกศิษย์ลูกหา อย่างวันที่ 29 มื้อนี้ ว่ามาเฮ็ดบุญอยู่สองหม่องพุ้นหมอ เห็นบ่ล่ะ บุญบารมีร่มเงาแห่งธรรมขององค์หลวงปู่เพิ่น อาตมาเคยฟังเทศน์เพิ่นครั้งแรก อยู่วัดไก่คำ อำนาจเจริญ บวชใหม่ๆ น่าจะอยู่ช่วงพรรษาที่ 3 ช่วงนั้นนะ หลวงปู่ศรีเจ้าอาวาสวัดไก่คำ พาย่างต่อน้ำ ถ้าเป็นงานมา เจ้าอาวาสบ่ค่อยได้นั่งอยู่ดีหรอก น้ำบ่ไหลแหน่ ไฟหม่องหั้นบ่ฮู่งแหน่ แต่ว่าหลวงปู่ศรีนี่น้ำเพิ่นบ่ไหล อาตมาก็ถือถุงข้อต่อแหน่ ถุงกาว ถือเลื่อยตัดเหล็กนำก้นเพิ่น เพิ่นก็จ่มไป โอ้ย เฮาบ่เคยทานน้ำไว้บ่จัก มีบุญยามใดละยากแต่นำน้ำเพิ่นว่า ย่างไปใกล้ลานธรรม ได้ยินเสียงหลวงปู่เพิ่นเทศน์ เสียงแจ้ว แจ้ว แจ้ว อาตมาขออนุญาตหลวงปู่ศรีว่าอยากไปฟังธรรม แค่นั้นแหละ อาตมาก็ได้เที่ยวมาบ้านขี้เหล็กอยู่เรื่อยๆ เรื่อยๆ ได้คุ้นเคยกัน คุณูปการวัดบ้านขี้เหล็ก อดีตเจ้าอาวาสองค์ก่อนเพิ่นนั้น เคยดูแลวัดป่าโนนจิกมาคือกัน ฮู้จักการสร้างวัดใหม่นี่เพิ่นยังเร็วเด้ 2 ปีนี่เพิ่นมีเสนาสนะ ห้องน้ำ ศาลาได้อยู่ อาตมาเสายูคาเฮ็ดศาลา พ่อออกถามว่า สิเอาทรงใดล่ะอาจารย์ ว่าซั่น เอาทรงตูบไก่เลย ว่าซั่นดอก เป็นหยังจั่งว่าทรงตูบไก่ เฮ็ดเพื่อม่านนะพ่อออก แต่ฝนก็สิบ่ผา มันต่ำ เห็นอยู่ตัวโรงเลี้ยงไก่พันธุ์เขานั่นนะ ทรงนั่นล่ะ ว่าซั่นซะ ครูบาอาจารย์มาเทศน์ ย่างเข้าทางหลัง สังกะสีสักหัวเพิ่น โอ้ย ศาลาเสี้ยงเมี่ยงตัวนี้ เพิ่นว่า เป็นจั่งซั่น เสายูคากุดสองเทื่อ จั่งได้เปลี่ยนกุฏิ จั่งได้เปลี่ยนเสาใหม่ ปานนั้นเด้แม่ออก นี่เพิ่นยังมีบุญบารมี เพิ่นเข้าใกล้พ่อแม่ครูอาจารย์ เพิ่นฮู้จัก ได้เฮ็ดได้ทำมาก่อน อาจารย์โกเพิ่น 2 ปีเพิ่นเฮ็ดอยู่จั่งซี้ บ่น้อยบ่ใหญ่แม่ออก พ่อออก คือคนน่ะนะ ถ้าหุ่นฮ่างพีบ่ใหญ่นี่ มันบ่เฒ่าง่ายเพิ่นว่า มันบ่งาม มันน่ะเป็นตาฮัก คือกันกับสถานที่นี่ล่ะ เฮ็ดดีๆ จัดสรรดีๆ มันเป็นตาฮัก มันบริหารง่าย อยู่ มีพระมีเณรมาจำพรรษา เนี่ย เห็นบ่ ป้ายกฐินสามัคคีเพิ่น แสดงว่าเพิ่นก็มีบริวาร มีหมู่มีพวกคือเก่า นี่ล่ะคุณงามความดีแม่ออกพ่อออก ให้เฮาพิจารณาเบิ่งคักๆ มีวัดหลายนี่แสดงถึงความมั่งคั่งของบ้านขี้เหล็กใด ทั้งพุ้นกะวัด ทั้งพี้กะวัด ถ้าบ้านบ่มีบุญมา บุญบารมีเก่าบ่ได้สร้างสมไว้ วัดมันสิมีบ่ อาตมาเคยไปอยู่ทางภาคเหนือนี่ 40 ปีสร้างหมู่บ้านมา เผ่ากะเหรี่ยง ไม่เคยมีพระไปให้เห็นเลย บ่ได้ทำบุญเลย ว่านั้นซะ อาตมาไปพัก เขาดีใจหลาย เขามีโอกาสได้ทำบุญกับพระสงฆ์ เขาว่า 40 ปีสร้างหมู่บ้านมานี่ เขาว่า มีแต่นี่ได้เฮ็ดบุญ บ้านขี้เหล็กนี่ ไปทางพุ้นกะวัด ไปสนทางพุ้นกะวัด มาพี้กะวัด ไผมักทางใด ศรัทธาบุญวาสนาเคยสั่งสมต่อกันก็ไปหากันใส่บาตรยามเช้า ม่วนซื่น จ จิตใจเบิกบาน และก็ให้เฮาเข้าใจว่าคำสอนของพระพุทธเจ้า บ่แม่นสอนให้เฮาวาดมโนจิตคิดไปทางหน้าเด้ สอนให้เฮากลับมาอยู่กับปัจจุบัน กับกายกับใจเฮานี่ ดีชั่วก็ให้ฮู้จักว่าเฮาเฮ็ดเฮาทำ ให้ลดละแนวชั่ว แนวดีก็สิปรากฏขึ้น เห็นจั่งซั้น จั่งว่าถ้าเฮาบอกง่าย สอนง่าย เว้าง่าย พระเณรครูบาอาจารย์เพิ่นก็มีกำลังใจคือกัน ต่างคนต่างต้องการกำลังใจ คันโยมมองมาหาพระมีอากัปกิริยาอันสำรวม ก็มีความสุข คันพระเว้าไปหาญาติโยม สอนให้เลิกให้ละ สอนให้เพียรทำ พยายามทำอยู่ แม่นทำบ่ได้ก็พยายามทำอยู่ เข้าหาพระก็มีความอ่อนน้อมถ่อมตน พระเพิ่นก็มีกำลังใจได้แม่ออก ต่างคนต่างเป็นผู้ศึกษา เฮาบ่แม่นผู้เบิดกิเลสเด้ ผู้ศึกษา ผู้ศึกษาก็ต้องการเสบียง ต้องการกำลังใจ ความรู้สึกของสภาพจิตใจนี่ มันสลับซับซ้อนได้แม่ออก เพิ่นบ่ได้สอนได้หม่องอื่นหรอก สอนมานี่ล่ะ เฮาบ่มีผู้ใดเก่งกว่ากันปานใดหรอก สู้เอาความดีมาใส่กัน ปรารถนาดีต่อกัน คิดดีทำดี เป็นกำลังใจให้อาจารย์โกเพิ่น เป็นกำลังใจให้กับญาติกับโยม ย้านได้มาหลายเทื่ออยู่ดอก เทื่อนี้ถือว่ามาเบิ่งมายามกันซะก่อนนะ มีโอกาสมายามต่อไปก็สิได้มาใกล้ มาเบิ่งมายามกันอยู่ ก็มีความปรารถนาดีต่อคู่ผู้คนเด้อ ออกตนญาติโยม อิมานิ ให้ทวนดีๆ อย่าเอามาหลาย มันสิหลง จะแม่นยากนำอิมานินี่ล่ะ คันแต่มา ไปอยู่ไสแต่อิมานิบ่มา บ่ได้กินดอกพระ มันง่ายโซ หมู่เจ้าว่า ไปลางหม่อง ถ้ายกเพิ่น นะโมตัสสะภะคะวะโต มันสิแปลว่านอบน้อมมาจากไหน นะโมตัสสะ ว่าซั่นดอก คันว่าลาภะ เพิ่นว่า อะระหัง โดด มันสิแปลว่าผู้ไกลจากกิเลสจั่งใด อะระหัง ว่าซั่นดอก มันก็เพี้ยนไปจั่งซั้นล่ะนะ ก็บ่เป็นหยังดอก คำเว้ามันเพี้ยนไปก็บ่เป็นหยัง แต่ว่าใจเฮาอย่าให้มันเพี้ยนต่อศรัทธาในพระพุทธศาสนา สิอยู่จั่งใดก็ซ่างให้มันตั้งมั่น ละชั่วทำดีไว้ ค่อยฝึก ค่อยหัด ค่อยทำไป มื้อนี้ก็ฝากไว้ให้เฮาคิด ถ้าสิเว้าให้เฮาซังนั่น บ่ได้เว้าดนปานนี้ดอก นี่เว้าให้เฮาคิดเด้อ พ่อออกแม่ออกเด้อ ขอให้พวกเฮามีความสุข มีสติปัญญาเบิกบานในพุทธศาสนา เป็นกำลังใจให้อาจารย์โก ดีแล้วล่ะ มาโปรดเอาพี่เอาน้อง เพิ่นยังบอกว่า การโปรดเอาพี่เอาน้อง เอาญาติเข้าหาพุทธศาสนานี่ บ่แม่นเรื่องง่ายปานใดเด้ อดทนได้หลาย ในพื้นที่เฮานี่มันลำบาก คันถ้าเฮาเห็นเฮามาแต่น้อยนะ อันใดก็ผ่านกันมาเบิดทุกรูปทุกองค์นั่นล่ะ ทีนี้ก็ฝากไว้ให้เฮาพิจารณา ญาติโยมทั้งหลาย อ้าว เจริญพร